গরুর মাংস কত করি? 120। 120। আর মুরুগ কত? মুরুগ দাম কমছে নি এখন, না বাড়ছে? আমরা আছি আম্বরখানা মাংসর বাজার এবং আম্বরখানা এয়ারপোর্ট রোড, যে মাংসর দোকানগুলা আছে, অউ দোকানগুলা আজকে দেখাইমু আপনারারে। আপনারা লগে থাকউক্কা, শেয়ার করউক্কা। গরুর মাংসর দোকানে আর মুরগর দোকানে এক সমান অইগেছে, হ্যাঁ? হ্যাঁ, এখানে যানজট থাকে সব সময়। মামা, কত করি কেজি? মামা, কত কেজি? 520 টেকা। সরকার, জানি, সিটি কর্পোরেশনর রেট না কিতা? খালি মাংস না আড্ডি লাগাইয়া? দাম বাড়ছে গরুর। ও, কালকে গেছলাম শিব বাজার, তারা কইলো দাম বাড়ছে। ইগু খসি নি? ইয়া, স্পেশালটা তো ইয়াই। খসি কত করি ভাই? চাচা, কত করি? হ্যাঁ? চাচিয়ে রেট দিছইন নি না, ইটা আপনার রেট? সরকারি রেট নি? আমি আর চাচির রেট কইরা না কিতা? আর ইটা অরিজিনাল খসি তো, না কিতা? মেড়া আছে? ও বাচ্চা, বাচ্চা দে, মেড়া আছে নি? আচ্ছা, অরিজিনাল খসি। আম্বরখানা আসলে এই দোকানগুলা খুব সুনামের সাথে ব্যবসা করের দীর্ঘদিন থাকি। আপনারা জানেন যে আমি বড় নিতাম আছলাম, বড় কত করি? না, বাদে অত সস্তা অইতো নায় আমার। ইটা মুরগর ঠেং নি? খাসি ঠেং। খাসি ঠেং, ইয়া, পুরা মুরগর ঠেং। ঐতিহ্যবাহী আম্বরখানা, পুরানা মার্কেট। ইটা কত বছর আপনারার ব্যবসা? 70-80 বছর, মাশাআল্লাহ। দেখছইন নি, আমি না কইলাম ঐতিহ্যবাহী পুরানা মার্কেট, ঠিক আছে না নি? আর তারা আইজ পর্যন্ত যত ব্যবসা কররা, আমরা আরো হুরু থাকতে মধ্যে দেখি, আর এখনো তো হুরু রইছি। চাচা, বালা নি দেবো? ও বাপ, বাপ, বাপ। ও, আইরাম, আইরাম, আইরাম। যাইমু আমরা। সুনামের সাথে, ইটা গরু বাংলাদেশি তো, না নি? দেশি গরু নি? নিজর ঘরো গরু, নিজর ঘরো গরু জবো করো নি? হায়। ইটা ইংলিশে কিতা কয় এগুরে? কিতা কয়? খাসি। আর রেস্টুরেন্টো কিতা কয়? বিফ কয়। কত আদর নাম রবো ভাইসাব অকল, ইতা অকল তো আমি চিনিও না, হ্যাঁ? আর এগু কিতা, কল্যাণ না মাথা? ইয়া, এগু জোয়ান লাগের বা, আমি কই জিতা মনো করি, অন্দি মরা। পাইমু, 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 অবশ্যই পাইমু। ইনশাআল্লাহ, যেদিন আইবো 5 ডলার এগুত, ওদিন তুমরা চা খাবাইমু, যাও, তুমরার দাবি রইলো। 5 ডলার যেদিন অইযিবো, ওদিন চা খাবাইমু। ঠিক আছে? বেশি করি শেয়ার করো, আমার ভাইয়ে চা খাইতো কইছে, 5 ডলার অইগেলে চা খাবাইলিমু। আচ্ছা, তো তুমি যে করতায় নায়, ওই যে বিজ্ঞাপনর যে এগুর পয়সা দিতায় নায়। আমিও আপনারা যেদিন আপনারা চা খাওয়াইবো, ওদিন আপনার লগে চা আহমদ আলী মিট শপ। বিজ্ঞাপনর পয়সা দিবা। কত কাস্টমার আইয়া কইবো আমরা, কত কাস্টমার আইয়া কইবো আমরা দেখলাম সিলেটর ম্যাগাজিন টিভিত। এগো কতজন আইয়া মাতাইবো? ও দেখউক্কা, ও দেখউক্কা, আহমদ মিট শপ। মিট অর্থ কিতা, মাংস নি? ইটা ইংলিশ না বাংলা শব্দ? মিট নি? আচ্ছা, তে বউত বিলে পাইছি রে meet. Mobile number কই? ও মোবাইল নাম্বার আছে, আপনারা ফোন দিয়া ঘরো বইয়া জানতা পারবা। হকলে দিতা পারবা ফোন, বেটাইন বেটিন না খালি বেটাইন্তে? সবে ফোন দিতা পারবা। আমরা একটু ও তরকারি আটা, আর ও লগে ওই লগে আমরার ঐতিহ্যবাহী টুকর বাজারি দোকান। ও ভাই, এগু বন্ধ কেনে? এগু বন্ধ কেনে? বউত দিন থাকি বন্ধ নি। কই রে ও? ও মাজন সাব, ও মাজন সাব, ভালা আছইন নি? ঘুমাই গেছো লাগে যেমন। চা খাইছায় নি? এগু কিতা বা মাংসের মশলা কিতা? এনে মশলার দোকান নি, রাঁধুনি মশলা? তে মশলার দোকান কেনে ইনো? ও দেখো, 1.5 টেকার সাইনবোর্ডর লাগি তুমার দোকানর নাম নষ্ট করিলে। নিজর পয়সা লাগাইলে তো তুমার নাম থাকলো না। এখন আমরা তো পয়লা রাঁধুনি কইলাম, তুই দেখলাম নি, উতুকুনি করি দিছে। হ্যাঁ? না রে বা, আমরা আত্তি যাইতে দেখি না, ফুজ যাইতে দেখিলাই, ওটা অইলো সমস্যা। অত লাখ লাখ টেকার ব্যবসা করা তুই থাকি। আর রাঁধুনি ফিরি দিছে 150 টেকার এক সাইনবোর্ড। হ্যাঁ, তারার নাম দিছে তলে। চাচা, ইটা দোকানর নাম কিতা? রাঁধুনি নি? ও দোকান রাঁধুনি লেখা। রাঁধুনি, দেখছইন নি? ও তো রে বা, এক ঠগা খাইলা রে বা। ও, মাংস কত করি অখন? মানে সিটি কর্পোরেশনর রেট ইটা। রেটর বাইরে তো আর ছাড় দেয় না। গরু কিতা বাংলাদেশি না ইন্ডিয়ান? ইটা জয় না নি? ইন্ডিয়ান অইলে প্রবলেম অয় না নি? পুলিশে ধরে উড়ে না নি? অবৈধ না নি ইটা? অবৈধ নায়? বাজারো আইলে লিগেল অই যায় নি? ঠিক আছে, আসলে আম্বরখানা পয়েন্টর এই চাইর পাঁচটা দোকান আছে, মাংসর দোকান, এগুলা ঐতিহ্যবাহী দোকান, তারার কোনোদিন কলঙ্ক পাইছি না আমরা, পাইছি নি বা? পাইছি না আমরা। আর এখনো দেখরা তো কত তরতাজা মাংস, ইটা মনে করো বিকালে জবো করছো নাকি ইটা? সকালে এটা, বিকালে এটা। আর একবারে বুঝা যার অউ বার অইছে মাংস ইটা, মানে চামড়ার ভিতরে থাকি। অউ দেখউক্কা। ইগুরে ইংলিশ কিতা বা, রেস্টুরেন্টে কয় বিফ, আর ইংলিশে কয় মিট, আর বাংলা সিলটি ভাষায় কয় মাংস। আর গুস্ত কয় ইটা, না, গুস্ত কয় হাতকরার ভাষায়, সিলেটের হাতকরার ভাষায়। এগু কিতা? কলিজি। কলিজি। ওগুর লগে কিতা চাও ফিরি নি? না, আমরা খাইবার লাগি আনছি, আপনারা চাচা, মাংস নিতা নি? না, আমরা তো না। কেনে বা নিছো না নি একদিনও? এটা তো হঠাৎ নিয়ে যায়। অন্তা কি নিছলায় নি আরো? ইন্তা কি নিছো না নি? না, নিছি। একদিন খাইবায়, চাচিয়ে কইবা খালি অন্তা কি আনিও, দেখিও। অন্তা কি আনিও। দেখিও রে বলে, একদিন মাংস নিবায়, চাচিয়ে খালি কইবা, "মাংস কই থাকি আনছো?" খালি অন্তা কি লই আইও। অন্তা কি লই আইও। ভালা আছো নি? যাই হোক, প্রিয় ভিউয়ার্স, আপনারা অনেকেও দেখরা, এই হলো সোনার বাংলাদেশ। হ্যাঁ, সোনার বাংলাদেশ। আবুল কালাম, সালাম আলাইকুম ভাই, মালয়েশিয়া থাকি। Thank you. আপনারা দেখউক্কা আর শেয়ার করউক্কা। ভাই সাহেব, মাংস নিতা নি? তে দেখাত আইছইন নি? আচ্ছা, আচ্ছা। হ্যাঁ? দেখাত আইছইন? আচ্ছা, যাই হোক। আমরা দেখাইলাম মাংসর দোকান। যাই হোক, আপনারার কিলা লাগছে জানলাম না, তবে চেষ্টা করলাম আজকে মাংসর দোকানর অবস্থা জানাইতাম করি। আমরার বড় ভাই সাহেব, পুরানা ব্যবসায়ী, প্রবীণ ব্যবসায়ী কওয়া যায়, দাড়ি উড়ি না অইলেও প্রবীণ। হ্যাঁ, গরুর মাংস যতদিন থাকি খাওয়া শুরু অইছে, অতদিন থাকি তাইন ব্যবসা কররা। না কিতা রে ভাই সাহেব? চাচা, অতদিন থাকি না নি? গরুর মাংস অতদিন থাকি খাওয়া শুরু অইছে, তাইন ব্যবসায়ী। এরা বউত বাদে আইছইন। ও, হিদিন আইছইন। যাই হোক, আমার বড় ভাই, আমরা এলাকার মানুষ। হয়। আমার লগে একটু গুসা আছলা তাইন, আজকে মনে হয় গুসা একটু ভাঙ্গের, মিটমিটাই। গুসা দিতে হয়ে যাও। পারতায় না, তে তো গুসা। হ্যাঁ। ওকে, তার আমরা রাখিতাম নি বা? বন্ধ রইছে না ওটা? কয়টা দোকান ইনো মাংসর? আই, ইটা নি? আউটসাইডে আরো আছে নি? ও, সাপ্লাই রোডে। আম্বরখানা বাজার, এখানে দেখি আপনার লগে সবজির বাজারও আছে, এখানে আপনারা দেখতা পাররা। সবজির বাজার এবং মুরগর বাজার। ভাই, মুরগ কত করি? ও মাই গো, তাই কোনো 5 টাকা কমি গেল নি? তো হনো তো 20 টাকা কইলো, হনো 20 টাকা কইলো। দেখছো নি বা, অন্তাই গো 5 টাকা কমছে। তে কাস্টমার তো ওলা বুঝিয়া দুই তিন দোকান দেখিয়া লইতে অইবো মাল। এগু কিতা? আহমদ পোল্ট্রির নি? আহমদ পোল্ট্রির হোম সার্ভিস দিবা নি? ফোন নাম্বারে দিলে, ও ফোন নাম্বারে কইলে হোম সার্ভিসে বাসাত পাইবা মাল। এগু খালি আমরার পক্ষ থাকি না কিতা? ইগে কিতা কক নি? সোনালি, সোনালি। সোনালি কত করি? ওগু আমরা 220 টাকা পিস, আর একটা 100 ওগু নাই, ওগু বড়টা। এখন দামর অবস্থা কিতা? দামের অবস্থা ওগু কি যাই? এখন বাড়ছে না কমছে দাম? কমতি আছে, ব্রয়লার। কমতি আছে নি? তো গরুর মাংসর দাম তো বাড়ি গেল। এগু কিতা? আল হুসাইন মিট শপ। ভালা আছো? ভাই, কত করি বেচরা? 500 টাকা কেনে? 520 টাকা নু বেচে তারা। এগু সিটি কর্পোরেশনর রেট নি? এ তো হেরা ধরা খাইলো না কিতা? তে তারা কইলো 520 টাকা, তে তারা তো ধরা খাইবো, আমরা তো লাইভও দিলাম। হয়। রেট অনুযায়ী বেচতা, সিটি কর্পোরেশনর যেহেতু, হয়। যাই হোক, এই যে কিতা, জনি, আপনার এগুর নাম কিতা? মিট কিতা? মিটর তো মাংস নি, এগু বাংলা না ইংলিশ? ইংলিশ নি? তো বাংলা দোকান আর ইংলিশ নাম কেনে? কিতা বা? দেখিও কিতা? ও, চাচা, অখানতা কউক্কা, কিতা অইছে? আচ্ছা, কউক্কা যে বাংলা দোকান, বাংলাও মাতরাম আমরা, এখন ডাইরেক্ট সিলেটি বাংলা। এর মাঝে ইংলিশ নাম লেখা, মিট। এখন তো কইতো আল হুসাইন মাংসর দোকান কইলে তো অইতো। আল হুসাইন গুস্তর দোকান। ইটা কেনে দে? তে গুস্তর দোকান লেখলে তো অইতো। ও, এরা মেট্রিক পাস। ও, 500 টাকা রেট, কেউ কেউ 525 টাকা বেচরা। যাই হোক, ইটা আমরা দেখার বিষয় না, আমরা জাস্ট তুলিয়া দিলাম। আর সংশ্লিষ্ট দায়িত্বশীল যারা আছেন, তারা বিষয়টা দেখবেন। আর কইবা, আপনারা আমাদের কইন না, যে বেতন বাড়াই দিতে। আর আমার বেতন মিলে না। এখন তো এমন অবস্থা লাগছে। কার বেতন? মানুষ তো কিনা? 200 টাকা। আরে বাবা, কত বেটাইন্তে এখন কলা গাছর জর্দি পিয়াজ বানাইয়া খাইরা, তে আপনে খাইন না কেনে? কলা গাছর জর্দি যদি পিয়াজর কাম অইতো, তো কলা গাছর জোড়া। খাইরা তো। না, সরকারে ওখান বলতে দিয়া। না, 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 খাওয়া দরকার নাই। আপনে অন্য ব্যবস্থা করো। 1 কেজি। অন্য ব্যবস্থা করো। 12 মাসে ইয়া করবো 1 কেজি, বছরে খাইবো 1 কেজি। মাংস নি? পিয়াজ কত অইতো অখন? খালি 20 টাকায়? ও, 20 টাকা অইলে 20 টাকা অইলে বেশি লস অই যায়। চাচা। হ্যাঁ? 70 টাকা পিয়াজ কেজি না খাইয়া আপনে ভর্তা ঘুষবো। পিয়াজ কত করি? 170 টাকা। শিওর নি? জি অয়। কমাইয়া খাইও। কমাইয়া বাবা। 1 কেজি নিয়া। আমরা গরিব মানুষ তো আর 1 কেজি না খাইতাম। একটা দি 4 দিন খাইবায়। কিতা করবায় তো? এখন তো কমাইতে পারে না। কিতা করলো সরকার? সরকারে কমাইরা, কমানির চেষ্টা কররা। কিতা করতো? আমার যদি দিতে। কিতা বা চাচা? বাংলাদেশ করলো আর কিতা করতো? ও চাচা, ও নবো। স্কুলে ভাড়া কোনটা দিল আর কিতা করতো? বাড়ি কই? আপনার বাড়ি কই? বাড়িও আছে ওখানেও। চাচি লগে নি? না। কিতা কথা আছে? গাইড নো দেখি লগে, গাইড ইটা লগে কেনে? ও বেটা, তুমারে জোয়ান দেখিয়াউ আমি কইছি। এটা মানে মানুষ বুড়া অইলে মন বুড়া অয় না, তুমার মাত হুনিয়া বুঝছি তুমি জোয়ান। কিতা কও চাচি, বেটা চিনো নি? না বা, এরে দূর, তুমি রে বা, এখানে বেড়া লাগে। চাচা, বসো। দেখো, যাই, যাই কিনি? ও। আমরা আছি, এই বাজারর নাম কিতা? আম্বরখানা বাজার নি? আম্বরখানা এয়ারপোর্ট রোড বাজার আমরা আছি। আপনারা দেখরা যে আম্বরখানা একদম পয়েন্ট দেখা যার, মসজিদ বাজার বা গ্রামীণ ফোনর যে অফিস সবগুলা। এখানে আমরা আজকে মূলত ও মাংসর দোকানগুলা দেখতা চাইছিলা অনেকে, মাংসর দোকানগুলা দেখাইলাম। অনেকে কমেন্ট কররা, আমরা কমেন্টগুলা একটু পড়ি লিতাম নি। আবুল কালাম লেখছইন, "আসসালামু আলাইকুম।" আচ্ছা, অনেকেউ লেখরা অনেক কিছু। অপু, আম্বরখানা, হ্যাঁ, আম্বরখানাত আছি আমরা। সুমন আহমদ লেখছইন, "মোরে ভিডিও লাইভ।" হ্যাঁ, সুমন, ফানি। ফানি করি আমরা মাঝে মাঝে, একটু মজা পাইবার লাগি। রিফাত রহমান, high, thank you. চাচা, কিচ্ছু কইতা নি? হ্যাঁ। আব্দুল হামিদ লেখছইন, হাই। কিতা কইলা? ইয়া মালিক, যে শরম চাচার, ইতা না বা, না বা, ইতা কইরা, যে শরম পাই। চাচা, শরম পাইছো? শরম পাইছো? বাবা, শরম পাইছো নি? না বা, না রে, না, শরম পাইলিছইন, বাদ দি, ছাড়ি দেও রে বা, ছাড়ি দেও। ও ভাই। বড় মজার এক হাসি দিছইন বাবা ছাড়ায়। সরকারের সহযোগিতা করো, সহযোগিতা করো। আমরা পিয়াজ 12 টাকা আনলে 13 টাকা বেচবো। সরকারে তো চেষ্টা কররা কমাইবার লাগি, এই চেষ্টা কমতি নাই। ও, এখন তো 80 টাকা আছে, তারা বেচবো। ইন্ডিয়া হঠাৎ করি বন্ধ করি আনো বাঁশ বাজার করলি যে, ওর লাগি এখন সরকারে প্রক্রিয়া চালাইরা অন্য কোনো জায়গায় আনার লাগি। দেশের পাবলিকর তো অসুবিধা হয়ে যায়। কষ্ট করিলে ওই যে দুঃখের পরে সুখ আয়, আইব। আমি আজকাল দিতে পারি না 500 টাকা। কাঁচামাল দুই পথ কিনলে লাগবো টাকা 300। ঠিক আছে। হ্যাঁ, ও তো শেষ। যাই হোক, আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা ঐতিহ্যবাহী আম্বরখানা বাজার, আইও, একটু বায় দেখাইলাই পুরা। আম্বরখানা বাজার থাকি আপনারা দেখাইলাম। এখানে দেশি মুরগর বাজার, ও দেউক্কা দেশি মুরগও বেচরা এখানো। এখানো আইলে দেশি মুরগও পাওয়া যায়। আর এখানো তো মুরগর বিশাল ফার্ম। এখানো হলো মুরগর দোকান না নি বা? কত করি কেজি? ও, 120 টাকা কেজি। এখানো ই দুইও সাইড মনে হয় খালি মুরগর। ভিতরে হইলো মাছ বাজার। আমরা মাছ বাজার অন্য একদিন দেখাইমু আপনারারে। আজকে আম্বরখানার ও পর্যন্ত বাইর সাইড দেখাইলাম। যে কিচ্ছু কইরা নি? ও, আমরা একটা ভিডিও লাইভ কররাম। ইটা কিতা বা চাচা, পিয়াইজ নি? কই থাকি আইছে এগুন? দাম বাড়ছে না কমছে? আরো বাড়ছে নি? হ্যাঁ? 80 কেজি নি? 180 টেকা পিয়াইজর কেজি, আর কিতা মাতাইতাম, কও চাই, মাতাইলে অনেক অজ্ঞান অইতা পারইন। ও, অনেক অজ্ঞান অইতা পারইন, 180 টেকা।